kembali lagi di Giovanni Lesson. 네, 여러분 오늘도 저랑 같이 인도네시아로 공부해볼까요? 네, 그리고 여러분은 오늘의 영상은 끝까지 정말 끝까지 보셔야 여러분은 좋은 내용, 좋은 핵심을 가져갈 수 있어요. 오케이? 그래서 우리 집중하시고 재미있게 한번 가볼게요. 자, 본격적으로 오늘의 주제는 바로 인도네시아어로 감기를 뭐라고 해요? 감기, 그죠? 우선은 사전적으로 한국어 감기는 어떤 의미 먼저 파악해 볼게요. 자, 사전적으로 보시면은 감기는 국어사전으로 찾았어요, 제가. 자, 국어사전을 보시면 감기라는 말은 바로 어떤 바이러스 때문에 걸리는 병이잖아, 그죠? 보통 뭐 콧물 나거나 아니면 콧물 막히거나 열이 나거나 하대. 그죠? 그래서 보통 우리가 감기 말하면은 뭐 예를 들면 열이 나거나 아니면 도통하면 콧물 나면 항상 감기라고 하는 거잖아, 그죠? 그래서 한국어의 감기는 어떤 내용인지 어떤 의미 담아 있는 건지 바로 여기서 제가 파악 드렸어요. 자, 감기 말하면 기침은 감기, 콧물 나면은 감기, 도통하면은 감기, 어한하면은 또 감기, 열이 나면 또 감기, 그죠? 그리고 몸살 나도 감기, 그죠? 몸살, 나 오늘 몸살이 좀 있는 것 같아. 너 감기 걸렸어? 이렇게 물어보잖아, 그죠? 열 조금 있는 것 같아. 너 감기 걸렸어? 그죠? 그리고 보통 기침, 귀여워, 너 감기 걸렸어? 항상 이렇게 물어보잖아, 그죠? 그래서 한국 사람들이 감기라는 말 진짜 자주 사용해요. 그리고 사실 이런 병들이 흔히 일상에서 볼 수는 있어요, 그죠? 특히 요즘 독감은 조금 그렇잖아요, 그죠? 그래서 감기라는 표현을 많이 쓰는데, 그러면 이 감기 표현은 나도 인도네시아에 가서 사용하고 싶은데 뭐라고 표현하는지 대체 뭐라고 표현해야 되는 건데 궁금하잖아요, 그죠? 그래서 여러분은 꼭 끝까지 이 영상을 보셔야 돼요. 오케이요. 자, 그래서 감기 인도네시아어로 표현 어떻게 표현해야 될까요? 네, 바로 마숙 앙인이라고 해요. 마숙 앙인. 자, 마숙 들어가다. 앙인 바람이 들어왔구나. 바람은 우리 몸에 들어와가지고 우리가 여러 가지 증상이 나타나는 건가? 자, 그러면 감기는 마숙 앙인인데, 근데 아까 다시 뒤돌아보면 한국어의 감기는 여러 가지 의미가 담아져 있다. 뭐 두통, 어한, 뭐 열이 나다, 그리고 기침, 그리고 콧물 나다, 다 감기라고 하는데, 그러면 과연 인도네시아어의 마수앙인, 감기라는 마수앙인은 또 똑같이 이런 증상들이 나타나는 건가요? 이거 가장 중요한 거잖아요, 그죠? 그래서 인도네시아어의 마수앙인은 똑같이 한국어의 기침, 콧물이 나다, 누통, 어한, 그리고 열이 나다, 몸살이라는 병이 이라는 증상이 다 들어가 있어요. 오케이? 그래서 만약에 한국 사람들이 감기 많이 쓴다고 하면 인도네시아 사람들이 마수앙이라는 말 많이 사용하는 거죠. 오케이? 이해하셨죠? 그래서 만약에 우리 샤워하고 나서 너무 춥네. kamu 마수앙인기요? 이렇게 물어봐요. 오케이? 그리고 하취! 너 kemarin kena hujan tuh masuk angin? 이렇게 물어봐요. 오케이? 자, 그래서 마수앙이라는 거는 일단 예시로 하면 어떻게 사용하는지도 중요하잖아, 그죠? 그래서 몇 가지 만들었는데 한번 같이 볼게요. 자, kemarin kehujanan jadi masuk angin. kemarin kehujanan jadi masuk angin. 그리고 두 번째, kenapa lu batuk terus? masuk angin. kenapa lu batuk terus? masuk angin. 그죠? 세 번째, kamu dingin. masuk angin. 그죠? 마지막, jangan main hujan, nanti masuk angin. jangan main hujan, nanti masuk angin. 자, 여러분, 제가 일부러 진짜 일상에서 자주 사용하는 말들이 뽑아서 적어드렸거든요. 그래서 여러분은 이 표현은 꼭 기억하시고 나중에 비슷한 표현을 쓰시면 되잖아요, 그죠? 자, 일단 그러면 의미 한번 볼게요. kemarin kehujanan jadi masuk angin. kemarin kehujanan jadi masuk angin. 자, 한국어로 하면은 어제 비를 맞아서 감기를 걸렸나봐. 어제 비를 맞아서 감기를 걸렸나봐 이라는 의미거든요. 그죠? 자, 그리고 두 번째, kenapa lu batuk terus? masuk angin. kenapa lu batuk terus? masuk angin. 자, 너 왜 계속 기침해? 감기를 걸렸어? 그죠? 너 왜 계속 기침해? 감기 걸렸어? 그죠? 자, 여기서 루는 까무이죠? 수도 사람들이 많이 사용하는 까무, 루과, 그죠? 자, 세 번째, kamu dingin masuk angin. kamu dingin masuk angin. 자, 추워? 감기 걸렸어? 이렇게 물어보잖아, 그죠?
부모들이, 친구들이 많이 쓰는 말이야. 자, 그리고 마지막 jangan main hujan nanti masuk angin. jangan main hujan nanti masuk angin. 자, 비 맞지 마. 이따 감기 걸려. 비 맞지 마. 이따 감기 걸려. 그죠? 아주 흔히 볼 수 있는 문장들이잖아. 그죠? 한국어이든 인도네시아어이든. 그죠? 그래서 인도네시아의 감기는, 한국어의 감기는 인도네시아의 마수앙이니까 그대로 외우시면 돼요. 오케이? 자, 그래서 마수앙이는 뭐 기침 증상, 건물이 났다, 누통, 어한, 열이 났다, 몸살 다 돼요. 그래서 한국어의 감기 100% 똑같은 의미예요. 오케이? 그대로 외우시면 돼요. 자, 그러면 추가적 포인트 더 알려드리자면, 자, 감기만 하면 여러분은 바톡으로 표현할 수 있고, 콧물이 나다, flu이라고 표현할 수 있고, 누통하면은 sakit kepala, 그리고 어한은 menggigil, 그리고 열이 나다는 demam, 마지막 몸살은 meriang. 오케이? 자, 일상에서 자주 많이 만나는 병들이 있겠죠. 그리고 몸살, 어한 아마 여러분은 쉽게라기보다 어렵다도 표현하기가 좀 그렇고 그냥 보통 외국인들이 menggigil랑 meriang은 잘 모르더라고요. 그래서 이거는 별 만들어가지고 외우시는 거 좋을 것 같아요. 오케이? 그래서 masuk angin은 batuk, flu, sakit kepala, menggigil, demam, meriang 다 포함되어 있다. 오케이? 기억하셨죠? 오케이, 자 그러면 오늘은 여기까지 하고 우리 다음 영상 해볼게요. 빠이빠이, 스망은!